3주 전부터 시작된 재채기가 멈춰지지 않습니다. 몽땅 깍두기 짤짤이. 이 12살 소녀의 악몽은 3주 전 클라리넷 레슨을 끝마치고 집에 돌아가는 길에 시작되었습니다. 처음에는 가벼운 재채기였으나 그날 밤 잠에 들기 위해 침대에 눕자마자 30차례 연속으로 재채기를 하였고 그게 악몽의 시작이었습니다. 이 소녀는 통제 불가능한 재채기 때문에 하루에 12,000번 재채기를 하게 되었습니다. 안타깝게도 아직 병원에서도 그 원인을 찾지 못하고 있습니다. 바이러스나 알러지 반응은 아니라 합니다. 다만 틱장애의 한 형태로만 추측하고 있습니다. 사실 아동 틱장애는 생각보다 흔한 질병이고 아동들은 스트레스를 받는 상황에 틱장애를 보인다 합니다. 하루빨리 이 소녀가 다시 평범한 일상생활로 돌아가길 기원합니다. 이번 영상도 재밌으셨다면 구독, 좋아요 부탁드립니다.